বের করতাম। আমার বুদ্ধিতে চলো, আমি বুদ্ধি বের করতাম। ও আল্লাহ মালিক, বারাইবার সময় লাগাইলা নি কুফা। আচ্ছা, না, থাকো। ও আল্লাহ, অনে লাগে না, হেনে লাগে না। হেও সময় সময় কাম দে রে। এই যে কি? আল্লাহ হাওলা। আল্লাহ হাওলা। কেউ যদি জিকায় তোমারে, কই যাইতাম? কইবা উসমানী ডাক্তার দেখানিত। পেটো বেদনার ভঙ্গি লইয়া বই থাকি পারে। বুঝছো নি কিতা কইছি? ঠিক আছে। যাইগি আমার মদরিছ নানার বাড়ি। এক সপ্তাহ না, এক মাস থাকমু। ঠিক আছে, ঠিক আছে। তোমারে যেলা কইছি, ওলা বুঝে বুঝে চলিও। আরে, তোমার বুঝে বুঝে তো আমি চলরাম অই, না আমার বুঝে চলরাম। তবে আমার চেয়ে বুঝদার অইলো আমার নানা মদরিছ। মদরিছ নানার পরামর্শ লইয়া চলাফিরা করা লাগবো। আমার বুঝে চলিয়া এখন মদরিছ নানা কইরায় নি? আহা, মদরিছ নানা তো আলাদা একটা ব্যাপার স্যাপার আছে তাইনর মাঝে। চাচা কই রে? ও চাচা! চাচা, কেন কইবা? করো না বা। এ করো না, দরজা দেখাম লাগাই। দরজা দেখাম লাগাই, আছে নি? দেখি চাই করো নি। না বা, ইগুর বেটিও তো ঘরো নাই, দেখলাম জানালা খোলা। এ? ইতা গেল কই বা? আজকে টেকা দেওয়ার ডেট, ইতা তো ঘরো নাই, ইতা গেল কই বা, অখন কিতা করতায়? জানালা খোলা বাবা, দেখো চাই সামনে দিকে আছে কোনো মানুষ। লুকাইছে নি গিয়া দেখি আমরা। বাবা, এই বাড়িত তো না, ভাই, গেল কই বা? গেল কই, লুকাই গেছে, চলো যাই গিয়া আমরা। হায় রে হায়, চালাইয়া আটো। আর কিলান চালাইয়া আটতা? তুমি গাড়ির লাখান দৌড়িরায়। হায় রে চালাইয়া আটতা। কপাল রে। আচ্ছা, কি দরকার আছিল অখন যাইতাম? মাইকো বাপর বাড়ি, বাপর বাড়ি লাগিয়া পরে হুয়ক বাইয়া পড়ে। এরে, 12 বছর এতদিন বাপর বাড়ি যাওয়ার কথা হুনলে গেটার, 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 গেটার করো কেনে? ওটা খাইছলত ছাড়ো। কিতা? গেটার, গেটার নানি? আমি লইয়া না গেলে না তোমারে কে লইয়া যায়? আমার মা বাপ রিটার দেখা জানো কয় না, নানি? আটো। আটো, আটো। গেটার, গেটার আর বালা লাগে না। বেশি রাইছো। ও নানা, নানা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। নানি, ভালা আছো নি, নানি? ওয়ালাইকুম সালাম। ও, নানা, আমার যে পেট বেদনা, নানা, উসমানী মেডিকেল যাইতাম। ওইছে, না, অভিনয় করা লাগতো নায়। বুঝেন সব তা নাই। উঠি যাও, উঠি যাও। ও নানা, বারে আইলাম, আপনার বাড়ি দুই এক মাস থাকবো আর কি। দূর যা, দূর উঙ্গা শেষরা। আরে, মুখখান বন্ধ কর, আরে হুন। গেছে মাসো কিন্তু আইয়া 15 দিন থাকিয়া গেছস, বুঝছস নি? কথা খাইছলত ছাড়, শেষরামি ছাড়। 2 দিন বাদে বাদে, 2 দিন বাদে বাদে গাড়িটা লইয়া লইয়া আইয়স, হ্যাঁ? আর অখন বাপর বাড়ি যাইরাম, বুঝছস নি? 12 বছর 13 হাতে লইয়া যাইন না। হানকা করে দি টানিস না, নাইলে বড় অসুবিধা অইবো কইলাম। নানি, মাত্র 15 খান দিন থাকছি। আর আপনে অত কথা নানি, কইরা। ওই, ওই, মাত্র 15 দিন। ও গো বইন, আমি ইতাত নাই, আরে, যাইতায় নি যাও। আহা, অত মাত মাতো কেনে? আগে হুনি না কিতা কইতো চায়। ও নানাজি, আপনার নাক বউ লগে লইয়া আইছি। 2 মাস, 1 মাস, 1 মাস থাকমু নানাজি। আপনে সুবর্ণ সুযোগ দেউকা আমারে থাকার। কেনে মে হালা, 1 মাস থাকিয়া কিতা তুমার নানির পানি বইতায় নি? ও মে, ইতা শেষরামি ছাড়তায় না নি? 2 দিন বাদে বাদে যে আইও, বাস্ক একটা লগে লইয়া, ইনো কিতা দিয়া থইছো নি? এই হুন, যাগি, ইতা না, না, না কইয়া লাভ অইতো না, বুঝছস নি? আগরবার কিন্তু 15 দিন থাকিয়া 20 কেজি চাউল লাগছে, 7 কেজি পিয়াইজ। চাউল পিয়াইজর বড় দাম, এরে আটো, আটো। ও নানিজি, ও নানি, নানিজি রে গো, ও নানিজি, নানিজি, নিয়ত বাইন্দা আইছি নানিজি, কুটুম বাড়ি থাকমু। নানিজি, আপনারা লক্ষ্যান্ত আমার নেউকা, নানার বাড়ি তো। জি না। ও নানি। ও না, নানিজি, জি না, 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 না। এরে, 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 এক কাম করো। কিতা? কিতা? যখন পর হনো যাইতো, এক রাইত থাকিয়া দিলে ইংরা আইয়ুক দি। ওই না, না, ওই। বাজার খান কিতা আপনে নিবা নি অনো? ও নানিজি, হ্যাঁ? নানিজি, আইয়ো, আইয়ো। আমরা তো আপনার নাতি। আল্লাহ, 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 আল্লাহ। নানিজি, দিল রহম আছে। চলো, চলো। ও নানিজি। আগরবার, হ্যাঁ? আগরবার হুনো, 20 কেজি চাউল লাগছে, আমরা 10 কেজি চাউল লই যায়। নানিজি রে। কত শুনে আইছো, বলো। নানিজি, দিলে তো রহম আনুকা। আরে হুন, খান কইলিম, যা গিয়া। আচ্ছা, নানিজি, মারবা নে আমারে। নানিজি, একদিন থাকমু, ও একদিন। নানি, নানি, একদিন, একদিন। না, না। একদিন। দেখিও, একদিনর বেশি দিন তুই 1 সেকেন্ড থাকতে পারতে নায়। নানিজি, আয়। কথা দিলাম। আয়, ধরো, ওই নলো। দিল, আয়। দিল রহম আর আর হুন, খাইতে কন্ট্রোল করিয়া কইলাম, আচ্ছা। চাউলর যে দাম অখন। এ হালত লাগাইছে এলাকার মাঝে, খালি টাউট বাটপারি ঠকাঠকি। বারোই টাইম, বারোই লইতো। তা কইতা। আসসালামু আলাইকুম ভাই সাহেব। ওয়ালাইকুম সালাম, কিতা বা? ভালা আছইন? আসসালামু আলাইকুম ভাই সাহেব। ভাই, গেছলাম শেষরা বাড়ি, বুঝছো নি? হ্যাঁ। আজকে আমরা টেকা দেওয়ার কথা আছিল। কিয়র টেকা? আমরা তারে, এ আমার তাই ধার নিছিল কিছু টেকা। কত টেকা? প্রায় 1700। ই কিতা কও বা? ই শেষরা ইগুরে অত টেকা দিলায় কিলান? তুমি তাইন জানো না নি, ইগু টাউট বাটপার, শেষরা। ও ভাই সাহেব, ইগু তো ছেছরা আপনারার এলাকার। অখন আমরা টেকাটা দিয়া বিপদো পড়লাম নি, অখন কিলা পাইতাম অখানতা একটু ব্যবস্থা করি দয়া করি আমরারে দেউক্কা ভাইসাব। কিতা কও বা? টেকা যেন দিছলায়, আমার এলাকার কেউরে কইয়া দিছলায় নি? কেউরে তো একটু তো কইয়া অইয়া দিতায়। আস্তা এলাকার মাঝে তার বদনাম। খালি অউ এন গেছ থাকি অনো আনিলিছে, আর এন গেছ থাকি অতা আনিলিছে, অউ টেকা আনিলিছে, আর বাড়িত আইয়া কেউ পায় না। অখন তো পাইরায় না, অখন আমরারে আর এন্ডে পাইরায়, পাইয়া কইরায় টেকা কিলা পাইতাম? ইলা তো কুনু কথা নায়। দিবার আগে এলাকার দুই একজনরে সাক্ষী রাখিয়া দিতায়, তে ই বিচার পাইলায় অনে। দিলাইছো, অখন তুমি তুমার তুকাও, কুয়াই গেছে, কুয়াই নাই, ইটা তুমার ব্যাপার। ও বুঝছি, আপনারার এলাকাত কুনু বিচার উচার নাই, এর লাগি তো ছেছরা ইগু অতখান লম্বা অইছে হে। ও বাবা, কিতা কয়? হুনো, বিচার আচার সব কিছু আছে। ইগু ছেছরা, তার নামও লাগি গেছে ছেছরা। ইগুর বিচার কেউ করতো নায় ই এলাকাত। ইগুর বিচার করার মতো নায়। আচ্ছা, তে তো আপনারা পারতা নায়, তে আমরারটা আমরা দেখমু নে। আচ্ছা, ঠিক আছে। আচ্ছা ভাই। চলো বা। দেখিও, আচ্ছা, দেখা যাইবো নে। দেখিও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। দেখিও। রাস্তা আমারে খালি ব্যাগ বওয়াইয়া, ব্যাগ বওয়াইয়া। একবার তুমি ব্যাগ আতো লও না, লও, ব্যাগ আতো লও, লও। আমি কেনে ব্যাগ লইতাম? আমার বুদ্ধি তো খারাপ তো লইলা। বিড়ি খাবাইলাম আমি তোমারে। ধরো ব্যাগ। ব্যাগ আমি কেনে লইতাম? ধরো, আতো লও। না, আমি ব্যাগ লইতাম না। আতো লও। আমি কেনে ব্যাগ লইতাম না? না, না। আমার বুদ্ধিতে সারা বছর আমি ফিরি ফিরি ও বাড়ি তো ও বাড়ি 3 মাস 4 মাস করি খাবাইলাম আমি তাইনরে। এই, নানার বাড়ি যেন আগের বার আইছলাম কার বুদ্ধি? আমার বুদ্ধি। ব্যাগ। ভাই, মুখখান বন্ধ কর। দেখছো নি কইছলাম ইতারে লগ লইতায় না, হ্যাঁ? ও সরি, ওরা কুনু বাড়ি চাই হইতো না গিয়া। আমার বুদ্ধিতে না চললে ইতা হইতো। চুপ, চুপ কইলাম। এই, বন্ধ করো, বন্ধ। এরে, তুমি নাচো উঠি গেলা কেনে? অতার নাচ দেখিয়া তুমারও নাচার ইচ্ছা করে নি? তে যা মনো নাচ তো আমি দেখি বইয়া। হ্যাঁ? আমারে মাতার দাও। এই, এই, তুমরা কিতা লাগাইছো? কিতা লাগাইছো? আমি তো কিচ্ছু লাগাইছি না, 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 আমি ফিরি খাবাই তাইনরে। আমার বুদ্ধিতে তাইন চলইন। গলার জোর, ও, ও, গলার তো জোর। এই, বন্ধ কর। এর লাগি তো তোর নানিয়ে চাইছিল না লগে নিতো। হ্যাঁ? আমি জানি না, না, না। বইন রে গো বইন, একটা মিনিট, একটা না, নানি, আমনে মাইর করতাম না, নানি। চলইন, নানি। না, না, লক্ষ্মী ভাই। এই, মুখ বন্ধ করি যাইতায় নি আমার ওই, না, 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 আইবাইনি, আইবাইনি। না, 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 না। ভাই, ভাই, মুখ বন্ধ। না, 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 রে। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। রজব আলী চাচা, বে কই ছুটলায় মার মারিয়া আটিয়া? আর কইস না রে। ও 1.5 বছর আগে বেটা, ও যে ছেছরা, ও এরে আমি বিয়া করাইছলাম, বুঝছত নি? ও কিছু টেকা পাই, ও কিছু দিছে, আর আরো কিছু রইছে, দিব দিব কইয়া খালি ও আমারে লুভার, গিয়ানও তারে বাড়িত পাই না। 1.5 বছর আগে বিয়া করাইছো, আর এ বউ টেকার লাগি আটরায়। আপনে তো এ বেটা থাকি আর বড় ছেছরা। আমারে আর ছেছরা রে বাবা তুই কইস না, বুঝছত নি? অখন বর্তমান অইলো গিয়া ডিজিটাল যুগ, ফোনে ফোনে বিয়া শাদি অই যায়। ও পুরান টেকা গুন চাচায় তুলরাম আর খাইরাম, জুড়া একটা ঠিক মতো লাগাইতাম পাররাম না। ও আচ্ছা আচ্ছা, তাইলে এক কাম করো, আমি তো দেখরায় স্মার্ট ফুয়া। অয়, অয়। আমার লাগি একটু লন্ডনি কইনা দেখবায়। আচ্ছা নি বেটা। জি, জি। চাচা দেখিলে তুই কুনু চিন্তা করিস না, যা। আর আপনে টেকা পয়সা লাগি কুনু চিন্তা করবে না, ওকে? বর্তমানে আছে নি কিছু, চাচারে পারবে নি দিতে? অখন না, আমার কাম আছে, শেষ করুক, পরে পাইবা। আচ্ছা, তে আর দেখা করিস মোর লগে বাজারো। আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তারও বলো নিঙ্গা করাইলি। খালি ভোটর সময় আইলে দিলাও ভোট, দিলাও ভোট, রাস্তার আলত দেব। কিতা রে, রজব আলী ভাই? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা খবর? মুখ অত ফুটা ফুটা কেনে? ব্যাপার কিতা? আর কইন না যে ভাইসাব, বুঝছইন নি? বাক্কা কতদিনে একটা কাম পাইছলাম, অখন দেখরাম আত ছাড়া অই যার, বুঝছইন নি? লাল টুকটুকে এগু ফুয়া পাইছলাম, ই ফুয়ায় চায় লন্ডনি ফুড়ি, সিটিজেনশিপ অইতো। হউ আমি বড় চিন্তায় আটরাম, দেখি একটা লন্ডনি ফুড়ির নি সন্ধান পাইলাই। চিন্তা করিও না রে বা ভাই, অখন তো ঠান্ডার দিন আর অখন দেখবানে আস্তে আস্তে সব লন্ডন, আমেরিকানি সব মানুষ অকল আইবা, তান তান বাচ্চা কাচ্চা লইয়া বিয়া শাদি দিতা। ইতা এমনেউ পাইবায়। যাও বা যাও, ধান্দাত থাকো, আটাত লক্ষ্মী। ও যে কয় না নি ময় মুরব্বিন্তে, ফকিরর ফাড়াত লক্ষ্মী। যাও, যাও। জি অয়। যাও। ঠিক আছে। হ্যাঁ। যাও, যাও। হ্যাঁ, আইও, আইও। আসসালামু আলাইকুম। ওয়ালাইকুম, আইও। আসসালামু আলাইকুম। পাইবানে। দোয়া করুন, যাও। হয়, ইনশাআল্লাহ। জুড়া মনে হয় ওই দান দিকে লাগাই দিন। দেখি লাগি যায়। ও বা নূর ভাই, এলাকাত তো বিচার দিয়াও কাম আইছে না, ইগুরে তুকাইয়াও পাইয়ার না ইগুরে। অখন ইগুরে কিতা করা যায়? একটু তো খবর লউক্কা, দেউক্কা ইগু কই আছে, বুঝছইন নি? যুদি ইগুরে পাই, বুঝছো নি, ধরিয়া তারে পয়সা তো লইমু লইমু, আর তার ছেছরামি ছাড়াইয়া দিমু। একটু খুঁজুত লও, ইগু কই আছে? তুমিও খুঁজ লও, আমিও দেখি আর তুমিও দেখো। দেখিয়া করে ধরতে অইবো, ধরিয়া টেকা উদ্ধার করতে অইবো। যাউক্কা, নুর ভাই, উঠি আমরা, না কিতা? তারে পাইলে কি বানানি বানাইমু আমি দেখবায়নি। ও না না। হ্যাঁ? এর ইম্পর্টেন্ট কথা অইলো একটা। হ্যাঁ, হ্যাঁ। কত মাস থাকতাম ইখানো, অবশ্য আশা করি আইছইন। হয়। হ্যাঁ? জি? এক মাস আমি, তুমি খাইল বাগমে। ও না না। তুমার নাক বউ তাই লই আইছি রে বা নানা। একটু দয়া করো, নাক বউর মুখে দিছে না না। কিতা বউ? নাক বউ না, নাক বউ না, এনে, নাক বউ। আচ্ছা, ওই দেখো, ময় মুরব্বির কথা মারাত্মক। দেও মে, দেও। হুনো, সকালে চা নাস্তা করিউ বাগি যিবায়। ইনো আর থাকা যাইতো না। ও না না। হ্যাঁ। নাতির উপরে তো আপনার আত্মবিশ্বাস আছে। হ্যাঁ, আছে। আপনার সম্মান উপরে দি তুলমু ছাড়া নিচে দি লামাইতাম না। দে, দে, দে। একটা কথা আমার অনুরোধ রাখবানি আপনে। হ্যাঁ। আপনার নাতিনের পেটো কিছু বেদনা করে। হ্যাঁ। বেদনাটা কমি গেলেউ আমি যাইমুগি লইয়া। ও কমি যিবো, খালি বিয়ানে কমি যিবো। না, লক্ষ্মী ভাই না ভাই। ভাই রে বা, তুমার আমি জানি, তুমার দিল মহান। হায় রে, শেষরা লইয়া পড়ছি রে, শেষরা রে, আমারে সাতাইয়া খাইলে রে শেষরা। নানার ভাও হই। ও না না। আচ্ছা, নানির লগে নানা বিয়া কিলা অইছে? অখানটা কইবা নি? ইখান বাক্কা ইতিহাস। ইতিহাস, ইতিহাস, আমার যুদি ইতিহাস কই নানি, তোর নানায় যুদি ইতিহাস কওয়াত লাগইন, তে মোটামুটি অউ যে একটা ফিল্ম অইযিবো, শাবানা রাজ্জাক কবরীর একটা ফিল্ম, বড় ফিল্ম, ইটা বহুত ইতিহাস, তোর নানির লগে আমার। না খাম নাই, কইতাম না। কইলা পারে না, লক্ষ্মী ভাই। না। কইলা রে ভাই, হুনি। তোর নানির লগে আমার প্রেম করি বিয়া অইছে। কুনানো কুনানো যাইতায়? ঘটনা অইলো, তোর নানির বাড়ির পিছে দিয়া আমি একদিন যাইরাম, বুঝছস নি? আর তোর নানিয়ে দেখিয়া একটা আশি দিলাইলো, গুয়া মুড়ি আশি। আর অউ আশি দেখিয়াউ আমি পাগল অইগেছি। ফাঁসি? অয়। এখন আপনারে এক কথা কই। আপনার যে নাক বউরে আমি, জানইন নি কিলা? কিলা? প্রেমের ফান্দো ফালাইছি। দেখাইতাম বিরাট কোটি টাকার মালিক। শেষরা, শেষরা। তো হুনো, হুনো মিয়া, না, না, হুনুক্কা। তো তাইন আমারে কইলা, কিতা কিতা আছে আমার? কইলাম, বাড়ি ঘর কুনটার তো অভাব নাই। টেকা পয়সা, ধন সম্পদ, গরু ছাগল, সবটা কুনটার ত্রুটি দিছি না কইতে। নাতি তো বুঝে আপনে। এক কথায় তাইন রাজি গেলা, যেমনে টেকা গন্ধ হুনছইন, আমি মালদার। এক কথায় রাজি, কিন্তু আমি যেন হউকরাই কেন জানইন না। না। এলা বুঝো, চিন্তা করো না, না, কি লোভ ভিতরে তুমার নাক বউর। মানে এর আগে আমার নাতিন নাক বউয়ে জানছে না, না নি তুমি? শেষরা। জানতো কইতো নি, ইটা আমি কইছি নি? আমি তো কইছি আমি মালদার। দেও তে টিপাও, টিপাও। আচ্ছা। নানির কাহিনীটা হুনলাম না পুরা। এর বাদেও তো, অউ যখন আশিটা দেখিলিলাম আমি, দেখার পরেও আমি ডেইলি অউ পিছে যাইতাম, তো তাই বার অইতা। অতা করি, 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 করি একদিন আমরার প্রেম অইগেলো আর কি। অয়। হ্যাঁ? অয়, দেও, দেও, দেও। তুমি কিতা করো ইনো? অন্য নানারে কিতা করলাম? তুমারে নানি কিতা শিখাই দিছলাম মনো আছে নি? বুঝছি, বুঝছি। ও তুমার প্রণয়টা গাইলাম না, না, তাই। তুমি জানো আমি গরিব জানি না কেন আইছো আমার ঘর? ওই না, না, ওই গরিব জানি না আইছি না, না। হ্যাঁ? গরিব না আমি? ওই সে, ওই সেই, সেই, সেই। নানায় বুঝইন সবটা। গরিব আমরা জানি নানায় বুঝইন। ওই না, না। নানার দিল ধরে যায় মানুষ। ওই না, না। আমরা পাইছি এক নানা, পাইছি আমরা। হুনো, ও যে নানা দেখায়, নানি দেখায়, নানি তো একটু জল্লাসও থাকইন, এরপরে নানিও নানার কথা হুনইন। নানি খুব ভালা, নানি খুব ভালা, না, না, না। নানা আরো বেশি ভালা। নানার কিন্তু মন ভালা। ওই, ওই, নানার খুব মন ভালা। বও। নানার যত মন ভালা, নানারে আমরা যেতা কই, নানায় অতা করইন। অউ যে আমরা আনিয়া দাওয়াত খাবাইলা, নানা খুব ভালা, নানিও ভালা। আয়, এখন মাস থাকতে পারবায়, নানা এরে, এরে, অনো বইয়া কিতা করতায়, হি? এতার লাগি কইছলাম, অউ ইতা ফেনা মাতরা ইতারে আনতায় না। নানি, বুঝছো নি? আমার ভাই আর ভাবি অনো তুমারে তুকাইরা। উঠো। ও নানি, কিতা বইতা না আপনে? আপনার লোক বুকা, আরে নানি, বুকা। কষ্ট করতাম আমি। ও নানি, নানি। দৌড় রাখো তোমার টাকা। বও। টেনশন হওয়া লাগে আমার। কত হইলো? আরে, উদ্ধার করছো নি? কিতা শিখাই দিছলাম আমি তুমারে? উদ্ধার করছো নি কও আগে। বাহ, উদ্ধার করছো নি? আগে বুদ্ধি তো আনতাই হবে মাথার মাঝে। আমার বুদ্ধিতে চলো, আর মানে তুমি আমারে বুদ্ধি শিখাইরায় নি। হায় রে আল্লাহ, ও যে নাইলা, কার বুদ্ধিতে আইছো? ওখান, ওখান কও। কও, উত্তর দাও। আমার বুদ্ধিতে তুমারে আমি গাঁওয়ে গাঁওয়ে বেড়াইয়া বেড়াইয়া ফিরি ফিরি খাবাই। তুমি মানে বড় বড় মাত মাতো আমার লগে। তুমি খাবা নে, আমারে তুমি খাবা। কে খাবায়? আমি খাবাই। লাম্বা মাইতো না, না করলাম। চুপ থাকো কইলাম। খরচাই তুমি। ওদিন বিয়ার পর তো নেই। আমি তো ছেছরা মানষে ডাকে, কিন্তু আমি যে ছেছরা, এই ছেছরামিটা আমি দেখাই কার লাগি? তুমার লাগি। আমরা কিন্তু ছেছরা না, আমরা বালা মানুষ, মুসাফির মানুষ, আমরা ছেছরা না। চলো গিয়া দেখি নানায় নানিয়ে কিতা করইন। নানায় নানিয়ে কিতা করইন, ইটা তারা অখন জানে। অখন ইখান আমরা যাওয়ার দরকার নাই, বসো না, বও, ইটা আরামায়েশে মাতি বইয়া। তুমারে তো একবার নীরবে পাই না আমি, নীরবে যে দুই কথা মাততাম তুমার লগে, ইটা তো আর মানে দেও না শুধু। ভাইসাব, জি। ঘটনা অইলো গিয়া দেখউক্কা চাইন। জি। তাইন আইছইন তান বাপর বাড়ি। তখন তাইন আপনারার লগে মাততা, আপনারার লগে বইতা, আমারে লগে লইয়া আইছইন। হিবায় আমার নাতি দুগু, তো তার বউ লইয়া আইছে লগে করি। আমি কই, হউক উঠাত বই আমি একটু মাতি। ইনো আমারে তাইন ধরিয়া লইয়া আইছইন, কইন আমি বুলে আপনারার লগে মাততাম। আচ্ছা, কউক্কা চাইন ভাইসাব, আমি আপনার লগে কিতা মাততাম? এরে, তুমি মাতা লাগে না, আমি মাততাম ভাইসাব, হুনউক্কা। বেজাল দুগু লগে লইয়া আইছইন, বুঝছো নি? ইতার লাখান সুসা ছেছর দুই দিন বাদে বাদে আইন বাড়ি। কিতা অইছে? কিতা অইছে? বাবা, ও যে তুমি তান লগে দুইজন নাতি না কিতা আইছে? ওই, ওটা ভালো কথা বুঝে তান কাছে আইয়া। তুমরার কাছে বুঝছি নি টেকা? ও। দেখছো নি, কইছিলাম তো করে আনতায় না। কান্দো লইয়া তুমি রাখছি আইছো, দেখছো নি? আসলে ভাইসাব, অইছে গিয়া কিতা জানইন নি? ও আমারে পথো পাইয়া, যতটা আসলে নাতি তো, ফালাইতাম অত পারি না, বুঝছো নি? আমি ট্যাক্সি রাখি, আমি মদরিছ ট্যাক্সি। না, যে করছিলাম, হুনছিলায় না নি, টেকতায় কিতা? লগে আনলা খালি তারে লগ লগাইয়া। আল্লাহ মাবুদ, অখন আধা পথো ছেছরা লাখান এমন মাঠে ধরছে আর কি, আমার লুঙ্গি উঙ্গি খুলিয়া রাখি দের পথর মাঝে, কউক্কা চাইন, কিলা আমি থইয়া। আচ্ছা, আচ্ছা, তাহলে ও ভাইসাব, ইটা বেইজ্জত বুঝছো নি, ইটার শরম লজ্জা কুনতা নাই বুঝছো নি, দৌড়াইয়া দিছি লাথি দিয়ে, এর বাদেও আইতো বুঝছো নি, লগ লইছে। ও বাবা, তুমি লগে লইয়া আইতাছ। চাইলে ইটা টেকা উকা দিবা আমার না জিকাইয়া। দেখছো নি? এরে, কিতা? টেকা দিন না যান। যেগুন দিবার, আমার টাইন দিন যান। দরকার লাগে আমি নিয়া দিমু। না, না, তুমার টাইন দেওয়ার দরকার নাই। আমার টাইন দিবা, আমার লগে বুঝ করিয়া নিব। তা খানো তো টেকা গুন লইমু বাদে। আচ্ছা, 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 আচ্ছা। আপনারা আর ঝগড়া করইন না যান। আইছইন, ঠিক আছে, এর ব্যবস্থা করা যাবে। তুমি দেখো না একটু, উঠিয়া দেখো না, কিন্তু বই দিছো অনেক। এনে দেখা কিতা ভাবি, ইটা উচিত মাত, ইটা খুব ছেছরা, ইতারে টেকা পয়সা দিতে অইলে ভাবি আগে আমার লগে বুঝিও, এর বাদে দিও। যে অইছে, তা আপনারা মাতউক্কা, আমি একটু যাইরাম গিয়া। যাউক্কা, ফরাউক্কা, গিয়া ফরাউক্কা। ই ফরাউক্কা। ইটা ফরাই নাই যে বুঝছো নি, বিপদ তো ঘুরে আনছইন বুঝছো নি। তুমার কাছে যে টেকা উকা যে বুঝছো, কইয়া আমারে লইয়া আইয়া তুমার লগে খুঁজতো। তুমি তানরে বুঝাইও। আমি তানরে বুঝাইলে অইতো নায় গো বইন। ইতা তাবিজ দিলাইছে তানরে। তাবিজর পানি পুরা তার মুখর ভিতরে গেছে, বুঝছো নি? ইটা লাগে ওটার গান গাইল, ওটার বুলি বুলা, বুঝছো নি ভাইসাব? ইতার কথা জীবনেও কানো লইও না, বুঝছো নি? এখান কথা কইলাম। মনো যদি কিচ্ছু নেও না, চাচা এখান কথা জিকাইন। তুমার বিয়া শাদি অইছে নি? জি না চাচা, আমার বিয়া অইছে না। তে তো বেটি, তুমারে দিও চাচায় কাম। কিতা কও চাচা? না গো মাই, অউ একটা কাম চাচায় পাইছলাম, বুঝছো নি? তুমি তো আবার দেশি ফুড়ি, দেখি লন্ডনি কইয়া নি চালাইল যায়। ও ফুড়ি যদি কাম লইতাম, গায়ে গোত্রে বাক্কা বড় দেখরা। যাও, দেখতে এবার অইছে। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। আমার লাগি দেখিছলায় নি? ও, দেখছে বেটা চাচায়, বুঝছত নি? স্বাস্থ্য খুব মোটা ফুড়ি। চাচা, মোটা যত বড় আর অউক, সমস্যা নাই। টেকাআলা ফুড়ি, লন্ডনি ফুড়ি খালি অইতো, বুঝছো না কিতা কইছি? বড় বাড়ির ফুড়ি, কুনু সমস্যা নাই। তো ও বেটা ভাতিজা, ও হুদাত কুনুদিন মুখে দি যায় নি? হুদাত ঠিক আছে, মুখে দি যায় না। টেকা যত লাগে তুমারে আমি দিমু, তুমি টেকার কুনু টেনশন করবায় না, ঠিক আছে নি? বুঝছি বেটা, দিবায় তো চাচারে বুঝছি, কুনু সমস্যা নাই। অখন কিছু দিবায় নি? নিতে সমস্যা নাই। ধরো কখন নৌকা, আর চা পানি খাইন যেন। আচ্ছা। খেয়াল রাখইন যেন, বুঝছো নি? আচ্ছা, আচ্ছা। তে যাও কি? আচ্ছা রে, একটু অইলে একটা যাও গা। শুভ কামো কিছু দেওয়া লাগবে। ওয়ালাইকুম আসসালাম। ও নানা, নানা, আসসালামু আলাইকুম, ভালা আছইন নি নানা? ও, ভালা। কিতা কররায় নানা? ও তো। কতদিন দেখলাম না রে বা তুমারে। কিতা কররায় নানা? না, ও বই রইছে। নানিও নাই। ও নানা, একটা কথা কইতাম আছলাম। কিতা কও? কিছু টেকা পয়সা দেও, নাক ফুল বানাইতাম। তুমি নাক ফুল বানাই দিতায় করি, আমি নাক ফুলও দিছি না দেখো। নাকো দাগা দিতাম, দিও না, নানি নাই, দিলাও। তুমি তুমি অত আক্কর চিন্তা করিও না নানা, নানি ইতা বুঝতা না। তুমার অত টেকা পয়সা নাতিনরে দিতায় কিছু দিতা না নানা। আচ্ছা, তুমি তো যখন নাকফুল এটা বানাইতায়, নাতি, আমার গেছে তো টেকা থাকে না, আমার টেকা তো ব্যাংকো, আর বাকি যে থুড়া থুড়া থাকে, ইতা তুমার নানির গেছে থাকে। তুমার নানিরে আমি কইমুনে। দেখছো নি বুড়ার তামশা, টেকা দিত না করি কয় ব্যাংকো বুঝি টেকা থইছে, আর বউর গেছ থাকি চাইয়া চাইয়া আইনা চলে। বেটিয়ে তো এমনেও আমরারে দেখতো পারে না, কিলা দিবো টেকা আনিয়া? বুড়ার বুড়া। ও নানা, তুমি চলো কিলাতে? নানির গেছ থাকি খুঁজি খুঁজি নিয়া চলো নি? ওই, ওই, ঠিকউ কইছো। তুমার নানির গেছ থাকি আমি আনিয়া টেকা চলি, বুঝছো নি? তো দেখি আমি তানরে কইয়া আনতাম পারি নি। আচ্ছা নানা, তে আপনে বউক্কা, আমি যাই। আচ্ছা, যাও, যাও। দেখলায় নি কত বড় সাহস, আমারে থইয়া বলে নাকফুল বানার না, আমি নাকফুল বানাইয়া দিয়ালে নাকফুল বানাইতো। হ্যাঁ, আমার বউয়ে যদি ইতা হুনতো, একবারে আমারে ছেঁচিয়া ভর্তা, আলু ভর্তার লগে মিশাইয়া খাওয়াইলো নে আমারে। বুড়ার গেছে গেছলাম, বুঝছো নি? কুনু কাম অইছে না। বুড়ায় কয়, নানির গেছে বুঝিন সকল টেকা। তুমি এক কাম করো, গিয়া নানির পাও ধরিলাও গিয়া, আঞ্চা করি। অয়, বুঝছি। আমি ছাড়া অইতো অইতো নায়। অইতো না, বুঝছো নি? বুঝাইয়া কইছো নানি বলে ভালা করি, পেটো বেদনা ইতা বানাইছলায় নি? না, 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 ভুল কইছি। বেটা এগু কঞ্জিস, বুঝছো নি? তুমি নানির ধারো যাও। তুমি নানির পাও ধরো গিয়া, পাও ধরিলাও গিয়া, যাও। কঞ্জিস ছেঁচড়া লই কইলে পারতাম না। দেখো। নানি, কিতা করা? না, কিচ্ছু নাই। কুনতা করা? ওহ, নানিরে তো বিউটিফুল লাগে। হ্যাঁ? সুন্দর লাগে আপনারে। ও নানি, নানার লগে যে গফো বই যায়, ও আল্লাহ, খালি আপনার প্রশংসা, খালি আপনার প্রশংসা। হ্যাঁ, আপনার ভালা ব্যবহার, দিল দরিয়াদার মানুষ। আল্লায় দিছলা আপনার মন। নানারও মন খুব ভালা, তবে নানার চেয়ে আপনার মন আরো বেশি ভালা। ও নানি, নাতির কিছু টেকা দরকার আর কি। 5-6 হাজার টেকা দিতা নাতিকে। কিতার লাগি? নাতির তো দরকার, আপনার নাত বউর তো কিছু বেদনাও আছে, ডাক্তারও দেখাইলাম, আর তাইন আশা করছি একটা কানফুল লইতা। বুঝছি তো, আমি টেকা পাইতাম কই? এই দেখুন। বুঝলাম না, কিতা করতাম, চিন্তাত পড়ি গেলাম। আচ্ছা যাই, দেখি তান লগে মাতিয়া গিয়া। এরে, জি। ও না রে ফুড়ির ফটো, বুঝছো নি? আর ও নিচে অইলো গিয়া ফুড়ির বাপর নম্বর। তুমি তুমার মাতিয়া, তুমার যদি বুঝে পড়ি যায়, তুমি আমারে জানাইও, আমি জোড়া লাগাই দিমু, আর আমার পয়সা ক্লিয়ার দিলে যায়। চাচা, আমি আপনার লগে যেলা মাতিছিলাম, যদি আমার বুঝে অই যায়, তাইলে আমি যেলা আপনার লগে মাতিছি, টেকা টুকা যেলা দিমু আর কি, ইনশাআল্লাহ দিমু। বুঝছো নি কিতা কইছি? এখন আপনে আমার নাম্বারটা দিবা, আমি তার লগে মাতমু অনো। মাতলে যদি মন মতো অই যায়, তে ইনশাআল্লাহ আপনার লগে একটা টেকার লেনদেন অইবো, যেলা কইছিলাম, বুঝছো নি? ও নম্বর। নম্বর ও তুলি নাও, তোমারটা তুলি নাও। নাম্বারটা নেই কি আমি না এটা? ওই, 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 তুলি নাও। তুললে বাচ্চা ও বুঝে নি, তোমার ফর্তা বলে, ফুড়ির বাপর লগে মাতি দিবি। বলে, ওই যে রজব আলী ঘটকে মাতিছিলা। জি, আমি নাম্বার রাখছি। আচ্ছা। আর ফোন দিয়া মাতমু নে যখন, ঠিক আছে? ওই। তে আমি যাই কি এখন? আর যাও, জি। যাও, যাও। ওয়ালাইকুম আসসালাম। এরে হুনো, একটা কথা কইতাম। তোমার নাতি আর নাতিনে কিতা কইছো? কইছো বুঝি আমার কাছে টেকা আছে? তা আমি কিতা করতাম? আমি তো তারারে যখন বলাই, বুঝ দিবার লাগি আর কি। হ্যাঁ, নানি, নানাজি, বাত। তোমরা কিতা লাগি? নানা, নানা, তোমারে তো কইছিলাম না, মনো আছে নি? ও নানি আছইন। কইলাউক্কা নানিরে। বালা তো গফ করবা দিল। জি না, আপনার নাতিনে কইলা। নাকফুল, না। নাকফুল। নানি দিল দরিয়াদার মানুষ, ওই, ওই। খালি আতে দিতা নায়, কইছইন যেলা আমারে। নানি কে রে খালি আতে ফিরাই না? না, ও। নানি ও ভাই, আও। রহমতে। ও দেখো, তোমার নাতি আর নাতিনে আমার ভাইর বউ আর ভাইরে টেকা খুঁজতে খুঁজতে জান শেষ করি ফালাইলা। না, নানি, কিতা করি? কুন্তা নাই। ও, না, না, কুন্তা নাই, এমনে আইছি গফসফ করতাম না, না। ও, না, কুন্তা নাই। না। এই, গফসফ করতাম, চাও কিতা? চাও কিতা? তুমি বার করো। এই। বার করো। এই, তুমি মাতিও না চাই। আমি তো দেখছি, আমারে মাততে দিবায় নি, হ্যাঁ? এই, এই, তোরে অতার লাগি আনছিলাম নি? ওটার লাগি তুই আমার মান সম্মান মারার লাগি খাড়াইছস নি? ইখান আমার হউর বাড়ি, আমার হমন্দি, হ্যাঁ? হমন্দিকর বউর গেছে তুই আমার অত বড় মুখখান অত বড় করি দিছস। এই, এই, তোরে কিতা কই আইছলাম? এই ছেছরা, তোর ছেছরামি যাইতো না নি? তুই যেলা ছেছরা, তোর বউ ওলা ছেছরা, হ্যাঁ? এরে, আর মাত বাড়াইও না, তোর বাপ করুন। না, নানি, নানি। না, না। সুবর্ণ সুযোগ এটা দেওয়া যায় না, নাতিরে? কিতা সুযোগ? আমি তো তার 5-6টা দিন থাকিয়া গেলাম। এই মুহূর্তে বারইবে। বারো, বারো। 5-6 দিন আছে, বারো। নানি, নানি। বারো, বারো, না, না, না। বারো। আমি দুইটা দিন না, দুইটা দিন, দুইটা দিন না, দুইটা দিন। না, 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 রে বা, দুইটা দিন না। একদিনও না।